शुभोदय बच्चा, कैसे हैं? जी मैं ठीक हूँ। आज हम कक्षा में पाठ 6 के बारे में जाते हैं। पाठ 6 का नाम क्या है? बेवकूफ जंबो। बेवकूफ जंबो। जंबो, जंबो का अर्थ क्या है? हाथी। हाथी का कथा। ओके, हाथी अंटे एलिफेंट, एलिफेंट स्टोरी अन्नमाट इक्कड़। ओके, एक जंगल में सभी जानवर हिलमिल कर रहते थे। अचानक एक दिन उस जंगल में कहीं से जंबो हाथी आ गया। वह बड़ा घमंडी था, वह एक शक्तिशाली हाथी था। जंबो ने सबसे पहले अपने आप को उस जंगल का राजा घोषित कर दिया। हर कोई उसकी आज्ञा मानने लगा। जो जानवर उसकी आज्ञा का पालन नहीं करता, उसे कड़ा दंड मिलता था। जंबो के इस कार्य से सभी जानवर चिंतित थे। बंदर, भालू, हिरन, खरगोश सबने एक दिन जंबो से कहा, महाराज, हमें इस तरह कड़ा दंड मत दीजिए। हम आपके आने से पहले यहाँ मिलकर रहते थे, मिलकर खाते और मिलकर जीते थे। आपसे हमारी प्रार्थना है कि आप भी सभी जानवरों को बराबर माने। जानवरों की बातों को जंबो ने अनसुना कर दिया। वह मौका मिलते ही सबकी पिटाई करने लगा। जानवर यह सोचने लगे कि किस प्रकार जंबो से छुटकारा पाए। खरगोश ने बहुत सोच विचार कर एक उपाय बताया। सबको यह उपाय पसंद आया। एक दिन सवेरे सवेरे जंगल के जानवर जंबो के पास गए। उन्होंने जंबो से अनुरोध किया, महाराज, हम आपके सेवक हैं। हम आपको राज सिंहासन बिठाना चाहते हैं। सिंहासन सामने के पहाड़ की चोटी पर है। कल तड़के यह कार्यक्रम पूरा होगा, आप वहाँ पधारिए। जंबो हाथी खुशी से फूल गया। दूसरे दिन सवेरे वह पहाड़ के पास पहुँचा। फूल मालाओं से जंबो की गर्दन भर गई। भालू ने कहा, महाराज, यह रहा आपका सिंहासन, इस पर आप बैठकर जाइए। जानवरों ने घाटी की ओर एक लकड़ी का सिंहासन छोटे छोटे पत्थरों के सहारे खड़ा किया था। सवेरे का समय था, अभी पूरा प्रकाश नहीं फैला था। पद के घमंड ने जंबो को अंधा बना दिया था। वह उस पर बैठ गया। दूसरे ही क्षण हाथी सहित राज सिंहासन घाटी में जा गिरा। जंगल के जानवर खुशी से नाचने लगे। जो इकड़ा वका अहंकारम कला मुर्घुरालैन हाथी अंटे ఏనుగు గురించి ఇక్కడ కథ చెప్పడం జరిగింది. చెప్తాను అన్న, ఈ జంగల్ మే సభీ జానవర్ హిల్ మిల్కర్ రహతే థే. జంగల్ మే కైసే మిల్తే థే, కైసే రహతే థే జానవర్, సభీ జానవర్ హిల్ మిల్కర్ రహతే థే అంటే కలిసిమెలిసి ఉంటా ఉన్నాయంట. అచానక్ एक दिन उस जंगल में कहीं से जंबो हाथी आ गया। ఒక రోజు ఉన్నట్టుండి ఏం జరిగిందంట? उस जंगल में कहीं से जंबो हाथी आ गया అంటే ఆ ఫారెస్ట్ లో లేదంట. ఆ ఏనుగు అనేది అంటే మామూలుగా ఏనుగులు ఉంటాయి, కానీ ఆ ఏనుగు అనేది అలా అటువంటి ఏనుగులు రాలేదంట, ఇక్కడి నుంచో వచ్చిందంట. వా బడా ఘమండిత అంటే చాలా పొగరుబోతైన ఏనుగంట, అది చాలా
पौरवोदय ना ये लोग वह बड़ा घमंडी था, वह एक शक्तिशाली हाथी था। अदान्तो बड़ो पौरुनी इन्दु को पौरुन नटे चाला भलंगा उन्तन देगा बटे दानी की पौरुन नटे वह एक शक्तिशाली हाथी था, शक्तिशाली स्ट्रांग ही ना ये लोग डाले। जम्बो ने सबसे पहले अपने आप को वो जंगल का राजा घोषित कर दिया। वस्तु वस्तु ने एम चेसिनंटा इको अरस्तु एम चेपिनंटा ई रा ई फारेस्ट की ई अडवी की राजु नेने अनि चेप्पेसि तनकु ताने प्रकटिंचेसुकुनिंदंट। अंटे एवरु एन्नुकोलेदु, अंटे वन्य प्राणुल्लो कूडा अवि कूडा एम चेस्तू उन्नायंट मामूलुगा एन्नुकोनि మీరైతే మాకు సహాయం చేస్తారు, మమ్మల్ని చూస్తారని చెప్పేసి ఒక రాజుని ఎన్నుకుంటే, కానీ ఇక్కడ ఈ పౌరవోదయన ఏనుగు వచ్చేసి ఏం చెప్తోంది, తనకు తానే రాజుగా ప్రకటించేసుకుందంట। జంబోనే సబ్సే పెహలే వస్తు వస్తునే అప్నే ఆప్కో ఉస్ జంగల్ కా రాజా ఘోషిత్ కర్ దియా। అంటే ఏమని చెప్పింది, రాజా కా జంగల్ కా राजा अंटे अड़वी राजनी प्रकटी हर कोई उसकी आज्ञा मानने लगा। कानी अपुडु एवरना पकन वाले ने राजनी लेकिन मी क्लास की वेरे क्लास वाले ने लीडर ने अंटे ओप्कटारा ले कदा का अला चूसी अंटे अलागा ఇతరులు ఎలాగైతే మన మీద ప్రెజర్ పెడతారో ఈ ఏనుగు కూడా ఆ జంతువుల పైన ప్రెజర్ పెట్టి ఒప్పించాలని చూసిందంట। జో జానవర్ ఉస్కి ఆజ్ఞక పాలన నహీ కర్తా ఉసే కడా దండ్ మిల్తా థా। అంటే ఒకవేళ విన్నాయంటే సరే, వినకపోతే అనుకో ఏం చేస్తుందంట, జో జానవర్ ఉసి ఆజ్ఞక పాలన నహీ కర్తా అంటే రాజు చెప్పినప్పుడు మిగతా వాళ్ళు ఏం చేయాలి, ఆ పని ఖచ్చితంగా చేయాలి కదా। అలాంటప్పుడు ఈ ఏనుగు ఏదైతే చెప్తుందో ఆ మాట వినని వాళ్ళకి ఏం చేస్తుందట, కడ దండ్ అంటే ఒక కఠినమైన శిక్ష అనేది వేస్తూ ఉండేదంట। జంబోకి ఇస్ కారిసే సబీ జానవర్ చింతితే, చింతిత్ అంటే వర్రీడ్ అంటే బాధ బాధపడుతూ ఉందంట। ప్రతి జంతువులు ఈ కార్యక్రమం అంటే ఇది ఏ పని అయితే ఏనుగు చేస్తుందో ఏం చేస్తుంది, తన అభిప్రాయాల్ని ఇతర జంతువులపైన రుద్ది అవి ఖచ్చితంగా చేయాలని చెప్పేసి చెప్పే ఆర్డర్ వేస్తుంది। దానివల్ల ఆ జంతువులన్నీ ఏమనుకుంటూ ఉన్నాయి, ఏం చేస్తున్నాయి, బాధపడుతూ ఉన్నాయి। అంటే వాటికి ఇష్టం లేదు, ఇష్టం లేదు కాబట్టి ఏం చేస్తాయి, బాధపడుతూ ఉన్నాయంట। सभी जानवर चिंतित अन्नी बाधपड़ता है। बंदर भालू हिरण खरगोश अंटे बंदर अंटे मंकी भालू बेर एलुगुबंडी हिरण खरगोश हिरण अंटे डेर जिंका खरगोश कुंदेलु इवी एम चेस्तुन्नायंट पापं चाला बाधपड़िपोतू उन्नायि। सबने एक दिन जंबो से कहा इवन्नी एम चेसायट मीटिंग लागा पेट्टुकोनी मात्लाडुकोनी एम चेस्तुन्नायि इट्ला बाधपड़ुतू उंटाय एट्ला ओकसारी मात्लाडदाम अनि चेप्पेसि पोयि अडुगुतू उन्नायट। एमनि अडुगुतू उन्नायि, महाराज महाराजा हमें इस्तारा कड़ा दंड मत दीजिए, इलांटि शिक्षलु माकु वेयद्दु अनि अडुगुतुंदि। हम आपके आने से पहले यहाँ मिलकर रहते थे, मेरु राक मुंदु मेमेला उन्नामंट अक्कड़ एला उन्नारंदरू कलिसिमेलिसि बागा उन्नाम, मेमु इक्कडंता कलिसिमेलिसि बागा उन्नामु। मिलकर खाते और मिलकर जीते थे, कलिसे तिनि कलिसे जीविस्तू उंडेवाळ्ळं मेमु। मीरु वच्चि इला मा स्पर्धलनेवि पेंचुतू उन्नारु, आपसे हमारी प्रार्थना है कि आप भी सभी जानवरों को बराबर माने। मीकु मेम चेसे विनपमे अंटे प्रती जंतुनी समानंगा चूडमने। अंटे इप्पुडु चूडंडि एनुगुतो समानंगा एनुगुले उंटायि, लेकपोते इंकेम उंटायि नाना जिराफीलु अलांटिवि कोन्नि कोंचेम एत्तुगा
కొంచెం ఇదిగా ఉంటాయి. అలా కొన్ని కొన్ని కొన్నింటిని అంటే కొన్ని ఏనుగు ఏదైతే చెప్తుందో అవి చేసేట్టు ఉంటాయి, కొన్ని చెప్తే చేయనవి కూడా ఉంటాయి కదా. ఏమి అలాంటప్పుడు ఏం చేస్తుంది, దానికి చెప్పిన వెంటనే ఆ పని చేసే వాళ్ళైతే ఇష్టం ఉంటుంది, చేయని వాళ్ళు కోపం ఉంటుంది కదా. అలాగా అందుకు అలాంటివి ఉండద్దు, ఉండనీయద్దు. ప్రతి జంతువుని సమానంగానే చూడండి అని చెప్తూ ఉన్నాయి. జానవరంకి బాతంకో జంబోని అంచనా కందయ్య ఏమి వినలేదు అసలు, ఎన్నైనా చెప్పండి నా దారి నాదే అని ఉండిపోయింది. వా మౌకా మిల్తే సబ్కి పిటాయి కన్నేలాగా, అవకాశం దొరికితే చాలు అందరినీ బాధపడుతూ ఉండేది. అవకాశం దొరికితే అందరినీ బాధపడుతూ ఉండేదంట. జాన్వర్ యా సోచనే లగేకి కిస్ ప్రకార్ జంబోసే చుట్కారా పాయే, ఎలా తప్పించుకోవాలని చెప్పేసి ఆలోచిస్తూ ఉన్నాయి. జంతువులని ఏం చేస్తూ ఉన్నాయి, ఆలోచిస్తూ ఉన్నాయంట. ఖర్గోష్ ని బహుత్ సోచ్ విచార్ కర్ ఏక్ ఉపాయ బతాయా, ఆ కుందేలు ఏదైతే ఉందో ఏం చేస్తుంది, ఆలోచించింది, బాగా ఆలోచించి ఒక ఉపాయం చెప్పిందంట. ఆ ఉపాయము అందరికీ నచ్చింది. సబ్కో యహ్ ఉపాయ పసందాయా అంటే అందరికీ నచ్చింది, లైక్ చేస్తారన్నమాట. పసంద్ అంటే లైక్, అందరూ ఇష్టపడ్డారంట. ఏక్ దిన్ సవేరే సవేరే జంగల్ కే జానవర్ జంబో కే పాస్ గయే, ఒకరోజు ఏం చేస్తా ఈ జంతువులన్నీ ఏనుగు దగ్గరికి పొద్దున్నే వెళ్ళాయంట. వెళ్ళి ఉన్హాన్నే జంబోసే అనురోధ్ కియా అంటే వాళ్ళు ఏనుగుకి ప్రార్థన చేస్తారంట, అదే వినమ్రంగా చెప్తూ ఉన్నారంట. ఏమని, మహారాజ్ రాజా హమ్ ఆప్కే సేవక్ హే, హమ్ ఆప్కు రాజ సింహాసన్ పర్ బిఠానా చాతే హే, రాజా మీరు మా మహారాజు, మహారాజా మేము మీ సేవకులము, హమ్ ఆప్కు రాజ సింహాసన్ పర్ బిఠానా చాతే హే, మేము నిన్ను రాజసింహాసనం మీద కూర్చోబెట్టాలి అని అనుకుంటూ ఉన్నాం, సింహాసనం మీద కూర్చోబెట్టాలని అనుకుంటూ ఉన్నాం. సింహాసన్ సామ్నేకి పహాడ్కి చోటి పర్ హే, పహాడ్ అంటే ఏంటి, ఒక నది ఒడ్డున ఉంది ఇది, అక్కడ కూర్చుందువు కొందరు శ్రమిస్తున్నాను. పహాడ్ అంటే అది కాదు, పర్వతము. ఆ పర్వతం పక్కన ఉంది, పర్వతం పక్కన ఒక చిన్న సింహాసనం అనేది ఏర్పాటు చేశాము, అక్కడ మీరు వచ్చి కూర్చోవాలి అని చెప్పేసి చెప్పాయన్నమాట. కల్తడకి యా కార్యక్రమం పూరా హోగా, ఈరోజు సాయంత్రానికల్లా మేము వాటిన్నింటినీ పూర్తి చేస్తాము, కాబట్టి మీరు అక్కడికి రేపు సాయంత్రము రేపు పొద్దున్నే మార్నింగ్ వచ్చేయండి అని చెప్పేసి చెప్తున్నానండి. అంటే నిన్ననే మేము అవి చేసేసాము, మీరు ఏం చేయాలి తర్వాత వచ్చేయండి అని చెప్పేసి వెళ్ళిపోయాయి. ఆ వహా పదారియే అక్కడికి రండి అని చెప్పి వెళ్ళాయి. జమ్మో హాతి ఖుషీసే ఫూల్ గయా దూసరే దిన్ సవేరే వహ్ పహాడ్కే పాస్ పహుంచా, జంబో హాతి ఖుషీసే ఫూల్ గయా అంటే సంతోషంతో ఏమైంది, ముర్గ్ర అంటే ఏమైపోయింది, ఉబ్బి తప్పిపోయి ఎవరైనా మనల్ని పొగిడారనుకోండి ఏం చేస్తాం, నిజమేమిది అబద్ధం ఏది అని చెప్పేసి మనము గుర్తుపట్టలేమన్నమాట. గుర్తుపట్టడం అంటే మనం అంతా ఖచ్చితంగా మనము ఆ విషయం పైన దృష్టి పెట్టలేమన్నమాట. కాబట్టి ఏం చేస్తుంది, అలా పొగడ్తలతో ముంచేసేసరికి అది ఏం చేస్తుంది, నిజమే అని చెప్పేసి మోసపోయి దూసరే దిన్ సవేరే వా పహాడ్కే పాస్ పహుంచా, పొద్దున్నే వెళ్ళిపోయింది అక్కడ అక్కడికి ఆ కొండ అదే ఆ పర్వతం దగ్గరికి వెళ్ళిపోయింది. పూల మాలా వంశే జంబోకి గద్దన్ పర్ గయి, పూల మాలలతో
పూలమాలలతో ఏమైంది ఏనుగు మెడంతా నిండిపోయిందంట. గర్దన్ అంటే ఏంటి? నెక్. ఏమి ఏనుగు మెడ అనేది ఏమైంది? మాలలతో నిండిపోయిందంట. భాలునే కహా అంటే ఎలుగుబంటి ఏం చెప్పింది? మహారాజ్ యహ్ రహా ఆప్కా సింహాసన్, మహారాజా ఇక్కడుంది మీ సింహాసనము, ఇస్ పర్ ఆప్ బయట జాయే, ఇక్కడ మీరు కూర్చోండి అని ఆహ్వానించిందంట. అంటే ఎలాగా పార్టీస్కి ఒకరు ఫస్ట్ ఏమైనా అంటే కూల్ డ్రింక్స్ కానీ వెల్కమ్ ఇవ్వడానికి, మనకు కూడా స్కూళ్ళల్లో జరుగుతుంది కదా వెల్కమ్ స్పీచ్ ఒకరు వస్తారు, తర్వాత గెస్ట్లకి విషెస్ ఒకరు చెప్తారు వాళ్ళని వెల్కమ్ చేయడానికి, అట్లా కొన్ని ఉంటాయి కదా, అలాగా దీన్ని కూడా అలాగా ఆహ్వానించాయన్నమాట. ఆ ఏనుగుని అలా ఆహ్వానించి ఏం చేశాయంట, ఎలుగుబంటి ఇక్కడ కూర్చోండి అని చెప్తే జానవరంని ఘాటికే ఓర్ ఏక లకడీ కా సింహాసన్ చోటే చోటే పత్తరంకే సహారే ఖడా కియా థా. అంటే అక్కడ ఏం చేశాయంట, ఆ పర్వతం పక్కన అంటే ఆ సింహాసనం ఏదైతే వేస్తారో అక్కడ ఏం చేశాయి, ఒక గుంతలాగా గుయ్యలాగా తీసాయంట. తీసి కొన్ని కట్టెలతో ఏం చేశాయి, వాటర్ని కప్పెట్టేసాయి. కప్పెట్టేసినప్పుడు ఏమవుతుంది అంటే డెకరేషన్ లాగానే అనుకుంటాం కదా, మన స్టేజ్ డెకరేషన్ ఎలా చేస్తామో అలాగా దీనికి కూడా స్టేజ్ లాగా చేసి డెకరేషన్ చేశారు. అంటే కింద గొయ్యుంది కానీ తెలియదు అని తెలియదు కదా, మనం పైన డెకరేట్ చేసామనుకోండి ఈ స్టిక్స్తోను ఈ కొమ్మల బ్రాంచెస్తో ఫ్లవర్స్తో వీటిలన్నింటితో వీళ్ళు డెకరేట్ చేసేస్తారు, కింద ఉన్నది తెలియలేదు. తెలియకుండా పైన ఒక చైర్ లాంటిది వేసి పెట్టేస్తారనమాట. అప్పుడు సింహాసనం చోటే చోటే పత్తరంకే సహారే ఖడా కియా థా ఇలాగా నిలబెట్టేస్తున్నారంట. సబేరే కసమై థా అంటే పొద్దు పొద్దున్నే, అది చాలా వెలుతురేమి ఉండదు అనమాట. ఆ టైంలో అయితే బాగుంటుంది అని నమ్మబలికి దాన్ని తీసుకొచ్చి అవి పూరా ప్రకాశ్ నహి ఫైలాథా తీసుకొచ్చి ఆ మాట చెప్పినప్పుడు అది ఏం జరిగింది, అలాంటి టైంలో ఎక్కువ వెలుతురు ఉండదు కాబట్టి దానికి మస్కమస్కగా ఉంది. కానీ వీళ్ళు ఏం చేస్తూ ఉన్నారు, మిగతా జంతువులు అనేటివి ఏమున్నాయి, ఏం చేస్తున్నా మహారాజ్కి జై మహారాజ్కి జై అని పొగడ్తలల్లో ఉంచెదుతా ఉన్నారు. అప్పుడు ఈ పొగడంలో దీనికి నిజమేంటి అబద్ధమేంటి అనేది తెలుసుకునే సెన్స్ కూడా పోయింది. కాబట్టి ఇక్కడ సింహాసనం ఒకటే కనిపిస్తుంది, అంటే వాళ్ళు నన్ను అంగీకరించారు కాబట్టి నేను వెళ్ళి కూర్చోవాలి అనేది మాత్రమే దానికి అర్థమైంది. అప్పుడు ఏం జరిగింది అలాంటప్పుడు ఏమి కనపడటం లేదు. పతికే గమండిని జంబోకు అందాభనాదియత ఇలాగా అన్ని జంతువులు కలిసి ఏం చేశాయి, దాని పొగడ్తలతో అంటే అందురాల్ని చేశాయంట. వాహ్ వస్పర్ బయట గయా అలానే వెళ్ళి కూర్చుంది. దూసరే హీ క్షణ్ హాతి సహిత్ రాజు సింహాసన్ ఘాటిమే జాగిరా. ఒక్క రెండో క్షణమే ఏమైంది, వెళ్ళి అట్లా కూర్చుంటేనే ఏమైంది, మరుక్షణమే అంటే ఏనుగుతో పాటు ఆ రాజసింహాసనం కూడా ఆ గోతలేకి పడిపోయింది. జంగల్కే జానవర్ కుషిసే నాచనే లగే, ఏనుగు లోపల పడిపోయింది ఇంక రాలేదు కదా బయటికి, కాబట్టి అప్పుడు ఏం చేస్తున్నాయి అన్ని జంతువులన్నీ డాన్స్ అనేవి చేయడం ప్రారంభించాయంట. ఓకేనా? ఓకే, ఇక్కడ కొన్ని మీనింగ్స్ ఇచ్చారు, మీనింగ్స్ చదవండి. ఓకే, నెక్స్ట్ కొన్ని క్వశ్చన్ ఆన్సర్స్ ఇచ్చారు చూడండి. జంబో హాతి కైసాత అంటే ఎలాంటిది, ఇది బడా ఘమండిత. జంబోనే సబ్సే పెహ్లే క్యా కియా ఏం చెప్పింది, వస్తూ వస్తూనే అప్నే ఆప్కో రాజా ఘోషిత్ కర్దియా. జానవరాన్ని జంబోసే క్యా ప్రార్థనకి ఏం చేసింది, జంబోకి ఆ జంతువులన్నీ ఏం ప్రార్థన చేశాయి, ఏం ప్రార్థన చేశాయి, ఇలాంటి శిక్ష వేయద్దు, హమే ఇస్తారా కడా దండ్ మద్దీజియే, హమ్ ఆప్కే మా ఆనేసే పెహ్లే యహా మిల్కర్ రహతే తే ఔర్ మిల్కర్ ఖాతే తే, ఆప్సే హమారే ప్రార్థనా హై కి ఆప్సే
आप भी सभी जानवरों का बराबर माने। ओके नाना, जंबो को किसने अंधा बना दिया? यवरु हाथी नी अंटे एलुगुबंडिनी नी अंधुरालनु चेसारु? यवरु सब जानवरों ने अन्नी बोर्डलतोने कदा अन्नी जंतुवुलु कलिसे कदा चेसिंदि। इस कहानी से कौन सी शिक्षा मिलती है? एमी नीति पाठम नेर्चुकुन्नारु इक्कड़ा? हम सब घमंड से दूर रहना चाहिए, अंटे पगरबोतलु अहंकारुल दग्गर नुंचि दूरंगा उंडाली, वाळ्ळु వాళ్ళని ఎప్పుడు నమ్మకూడదు అని. ఓకేనా నాన్న? నెక్స్ట్ లింగ బదులో, లింగ బదులు అనేది నెక్స్ట్ చూద్దాం. ఓకే, బాయ్.